మీ అందరికీ నా వందనాలు. ఎలా ఉన్నారు? అందరూ బాగున్నారా? మరొకసారి మీతో ఏ విధంగా మాట్లాడటానికి దేవుడిచ్చిన అవకాశాన్ని బట్టి దేవునికి వందనాలు చెల్లించుకుంటా ఉన్నాను. మీతో కొంచెం వాక్యం ద్వారా మాట్లాడాలని ఆశపడతా ఉన్నాను. మనం పరిశుద్ధంగా ఎలా ఉండాలి, పరిశుద్ధంగా ఉండటానికి ఏం చేయాలనే విషయం గురించి మాట్లాడాలని ఆశపడతా ఉన్నాను. లేవికాండము 19వ అధ్యాయం 2వ వచనంలో, మీరు పరిశుద్ధులై ఉండవలెను, మీ దేవుడినైన యెహోవానగు నేను పరిశుద్ధుడనై ఉన్నాను అని దేవుని వాక్యం సెలవిస్తూ ఉంది. దేవుడు పరిశుద్ధంగా ఉన్నాడు కాబట్టి మనము కూడా పరిశుద్ధంగా ఉండాలని దేవుని వాక్యం సెలవిస్తూ ఉంది. మనం పరిశుద్ధంగా ఉన్నామా, మన పరిశుద్ధమైన జీవితాన్ని జీవిస్తున్నామా అని ప్రశ్న మనం వేసుకున్నప్పుడు మనం ఏం సమాధానం చెప్తామంటే, నేను పరిశుద్ధంగానే ఉన్నాను అని అందరం సమాధానం చెప్తాం. పరిశుద్ధంగా ఉండటం నీట్గా ఉండటం, నీట్గా ఉండటం గురించి కాదు, కానీ హృదయాంతరంగంనైన పరిశుద్ధత గురించి దేవుడు మాట్లాడుతూ ఉంటాడు. ఇక్కడ మనుషులైతే పై రూపాన్ని చూస్తున్నారు, కానీ దేవుడు హృదయాంతరంగాన్ని చూస్తానన్న దేవుడు. మనము మన హృదయం అంతటితో పరిశుద్ధంగా ఉండాలని దేవుడు కోరుకుంటా ఉన్నాడు. మనం నలుగురిలో ఉన్నప్పుడు జాగ్రత్తగానే ఉంటాం, మంచిగానే ఉంటాం, కానీ మనం ఒంటరిగా ఉన్నప్పుడు మన ఆలోచనలు, మన తలంపులు, మన చూపులు, మన మాటలు ఎలా ఉన్నాయో మనం ఒకసారి పరిశీలన చేసుకోవాలి. నలుగురు చూస్తూ ఉన్నప్పుడు చాలా విషయాల్లో జాగ్రత్తగా ఉండగలం, కొన్ని విషయాల్లో జాగ్రత్తగా ఉంటాం, కానీ మనం ఒంటరిగా ఉన్న సమయాల్లో ఒక్కొక్కసారి మన ఆలోచనలు, మన చూపులు వేరే దారిలో వెళ్ళిపోతూ ఉంటాయి. అటువంటి సమయంలో దేవుడు మనల్ని చూస్తున్నాడని గ్రహింపు కలిగి ఉండాలి. అటువంటి విషయాలలో మనం చాలా జాగ్రత్త కలిగి ఉండాలి. అపవాది మనం ఎలా మోసం చేయాలా, ఎలా మనల్ని పడగొట్టాలా అని ఎన్నో విధాలుగా మనల్ని ప్రయత్నం చేస్తూ ఉంటాడు. అన్ని విషయాల్లో మనము జాగ్రత్త కలిగిన వారంగా ఉండాలని దేవుని వాక్యం సెలవిస్తూ ఉంది. మనం ఏ విధంగా పరిశుద్ధంగా ఉండాలని అంటే, ప్రతిరోజు మనము ప్రార్థన చేసుకోవాలి, మన హృదయాన్ని కడుక్కోవాలి. మన ఇంటిని ఏ విధంగా శుభ్రంగా ఉంచుకుంటామో, మనం ఏ విధంగా రోజుకి 4-5 సార్లు ఇల్లు తుడుచుకుంటామో, ఏ విధంగా మనం రోజుకి 3-4 సార్లు గిన్నెలు కడుక్కుంటామో, ఏ విధంగా మనం బూజులన్నీ దులుపుకుంటామో, అలా ఏ విధంగా మనం ఉన్న ఇల్లు మనం శుభ్రంగా ఉంచుకుంటామో, మన హృదయాన్ని కూడా అంతకన్నా శుభ్రంగా ఉంచుకోవాలని దేవుని వాక్యం సెలవిస్తూ ఉంది. ప్రతి దినము కూడా మన మాటలు ఎలా ఉన్నాయో, నా చూపులు ఎలా ఉన్నాయో, నా నడక ఎలా ఉన్నదోనని ప్రతి విషయం మనం పరిశీలన చేసుకునే వారంగా మనం ఉండాలని దేవుని వాక్యం సెలవిస్తూ ఉంది. ఒకసారి ఒక పెంకిటి ఇంటి కింద ఒక 2 గిన్నెలు ఉండేవంట. ఒకసారి వర్షం పడతా ఉంది, 4-5 రోజులు వరుసగా వర్షం పడతా ఉంది. ఆ 2 గిన్నెల్లో వర్షం నీళ్ళు పడతా ఉన్నాయి. ఒకరోజు సాయంకాలం అయ్యేసరికి 2 గిన్నెలో ఉన్న నీళ్ళు వంపేశారు. ఒక గిన్నె మాత్రం వంపేసి మామూలుగా గిన్నె అట్లా పెట్టేశారు. ఇంకో గిన్నె మాత్రం శుభ్రంగా సబ్బుతో పీల్చిపెట్టి శుభ్రంగా కడిగి మరలా అదే ప్లేస్లో పెట్టారు. అలా 4-5 రోజులు గడిచిన తర్వాత ఏ గిన్నె శుభ్రంగా ఉంటుంది అని మనం ఆలోచిస్తే మనకందరికీ తెలిసిన విషయమే. శుభ్రంగా ఉన్న గిన్నె మాత్రము నీట్గా కనబడతా ఉంటుంది. కానీ ఇంకో గిన్నె చూస్తూ ఉంటే ఆ గిన్నె రోజు వర్షం నీళ్ళు వంపేస్తూ ఉన్నాం, కానీ ఆ గిన్నె మాత్రం తోమట్లేదు, కడగట్లేదు. కాబట్టి అది ఇలా ఉంటుంది, కింద నాచు పట్టుపోయి మట్టి అంతా పేరుకుపోయి అడుగంతా చాలా దారుణమైన పరిస్థితిలో ఉంటుంది. ఈ 2 గిన్నెలు ఏది తొందరగా కడగటానికి, ఏది తొందరగా శుభ్రం అవటానికి అది ఛాన్స్ ఉంటుందంటే, మనం రోజు 9 గిన్నె మంచిగా శుభ్రంగా తొందరగా క్లీన్ అవ్వటానికి మనకు అవకాశం కదండి. మనము కూడా ప్రతిరోజు మనం మొక్కుబడిగా ఏదో బైబిల్ చదువుకోవాలి, మొక్కుబడిగా ఏదో ప్రార్థన చేసుకోవాలని కాదు, కానీ ప్రతి దినము కూడా మనం శుభ్రంగా పరిశుద్ధపరచుకోవాలి. మన మాటలు, మన చూపులు మనం శుభ్రంగా రోజు పరిశీలన చేసుకోవాలి. దేవానికి ఇష్టం లేనిది నాలో ఏది ఉన్నదో ప్రభువా, ఇదిగో నా మాటలా, నా చూపులా, నా నడకలా ఏది అపవిత్రంగా ఉన్నది ప్రభువా అని మనం ప్రతిరోజు కూడా పరిశుభ్రంగా ఉంచుకోవాలి. అటువంటి పరిశుభ్రమైన జీవితాన్ని మనము కలిగి ఉండాలని దేవుని వాక్యం సెలవిస్తూ ఉంది. యెషయా 59వ అధ్యాయము
1-2 వచనాలు చూసుకున్నట్లయితే, రక్షింపబడక నేరకుండినట్లు ఆయన హస్తము కొరుచు కాలేదు, విననేరకుండినట్లు ఆయన చెవులు మందము కాలేదు. మీ దోషములు మీకును మీ దేవునికి అడ్డుగోడగా వచ్చును, మీ పాపములు ఆయన ముఖమును మీకు మరుగుపరిచెను అని దేవుని వాక్యం సెలవిస్తూ ఉంది. మనం ఎప్పుడైతే శుభ్రంగా ఉంచుకోమో, ఎప్పుడైతే మనం పరిశుద్ధపరచుకోమో, అప్పుడు ఏమవుతుందంటే దేవునికి మనకి ఒక అడ్డుగోడ ఏర్పడుతూ ఉంటుందని దేవుని వాక్యం సెలవిస్తూ ఉంది. నిజమే, మన పాపాలు ఆయనకి మనకి అడ్డుగోడగా ఉంటాయంట. మన దోషాలు ఆయనకి మనకి ఆయన ముఖాన్ని మరుగు చేస్తాయని దేవుని వాక్యం సెలవిస్తూ ఉంది. అప్పుడు మనం చేసిన ప్రార్థన ఆయన వినపడదు. మీకు నాకు ఏమి అడ్డు లేదు కాబట్టి నేను మీకు కనబడతా ఉన్నాను, కానీ మీకు నాకు ఏదైనా అడ్డుంటే నేను మీకు కనబడలేని పరిస్థితి కనబడతా ఉంటుంది కదా. దేవుడు అంటా ఉన్నాడు, ఇదిగో మీరు ఎప్పుడైతే శుభ్రపరచుకోరో మీ హృదయంలో ఉన్న పాపాలు నీకు నాకు కూడా అడ్డుగోడగా కనబడతా ఉంటాయని దేవుని వాక్యం సెలవిస్తూ ఉంది. అలాగే ఎప్పుడైతే అడ్డుగోడ ఉంటుందో మనము ఎంత ప్రార్థన చేసినా సరే, ప్రార్థన చేస్తున్నాం అనే మాట కానీ ఆ ప్రార్థన దేవుడు వినడం దేవుని వాక్యం సెలవిస్తూ ఉంది. కాబట్టి ప్రతిరోజు కూడా మనం పరిశుద్ధపరచుకోవాలి. ప్రతిరోజు కూడా మనము ఆయన యందు పరిశీలన చేసుకుంటూ ఉండాలి. అయ్యా, నా నడకలు, నా పడకలు ప్రభువా, ఇదిగో నా మాట, నా చూపు, నా వినికిడి, నా ఆలోచనలు, నా తలంపులు సమస్తమును కూడా అయ్యా నేను పరిశుద్ధంగా ఉంచుకోవడానికి సహాయం చేయ ప్రభువా అని ప్రతిరోజు మనం విరిగి నలిగిన హృదయంతో ప్రార్థన చేయాలని దేవుడు కోరుకుంటా ఉన్నాడు. మనలో పాపం ఉంటే మనమంట నిర్గమకాండము 32:33 వచనంలో చదివినట్లయితే, అందుకు యెహోవా, ఎవడు నా ఎదుట పాపం చేసెనో వాని నా గ్రంథములో నుండి తుడిచివేయుదును అని దేవుని వాక్యం సెలవిస్తూ ఉంది. ఎప్పుడైతే పాపం మన హృదయంలో ఉంటుందో ఆ పాపం వల్ల ఆయన దగ్గర ఉన్న గ్రంథంలో మన పేరు తుడిచివేయబడుతుందంట. పాపం అంటే మనం అనుకుంటాం చాలాసార్లు ఏ దొంగతనమో, ఏ వ్యభిచారమో, లేకపోతే ఘోరమైన పాపం అనుకుంటాం, కానీ దేవుడు వాక్యం సెలవిస్తూ ఉంది చిన్న చిన్న అసూయ పగలు కూడా పాపంతో కూడుకున్నాయని దేవుని వాక్యం సెలవిస్తూ ఉంది. దేవునికి దూరంగా ఉండుటే పాపం అని దేవుని వాక్యం సెలవిస్తూ ఉంది. ఈ చిన్న చిన్న పాపాలే మనకి చాలా అడ్డుగోడగా కనబడతా ఉంటాయి. దేవుని వాక్యం సెలవిస్తూ ఉంది కదా, మన కంటిలోనంట దూలాన్ని ఉంచుకుని ఎదురాల కంటిలో నలుసుని వెతికే వారంగా ఉంటామంట. నిజమే, అటువంటి పరిస్థితుల్లో మనం ఉండకుండా మనల్ని మనం జాగ్రత్త పరుచుకోవాలి. ఒక బండి వెళ్ళటానికి ఒక చిన్న ప్యాచ్ పడిందంటే ఆ బండి ఇంకా నడవదు కదా. ఎందుకనంటే దానికి ప్యాచ్ పడింది కాబట్టి దాంట్లో ఉన్న గాలంతా పోతుంది. నిజమే, ఆ ప్యాచ్ కనబడదు కదా. అది ప్యాచ్ వేసేవాళ్ళని ఎప్పుడైనా మీరు గమనించారా? ఆ ప్యాచ్ వేయటానికి ఆ టైర్ని విప్పి దాని ట్యూబ్లో గాలి కొట్టి ఆ గాలి నింపిన ట్యూబ్ని నీటిలో రౌండ్గా తిప్పుతూ ఉంటే ఎప్పుడైతే నీటిలో మునుగుతుందో అందులో కన్ను ఉన్న హోల్ ఉన్న చోట బుడగలు వస్తూ ఉంటాయి. అప్పుడు దాన్ని కనబడతారు, ఓహో ఇక్కడ ఒక చిన్న హోల్ పడింది అని వాళ్ళు గమనిస్తారు. అంత చిన్న హోల్ కంటికి కూడా కనబడిన హోల్ బండికి పడినప్పుడు బండి నడవని పరిస్థితిలో అయిపోతూ ఉంటుంది. మన జీవితంలో కూడా చాలా చిన్న చిన్నయే దేవునికి మనకి అడ్డుగోడగా నిలబడతా ఉంటాయి. ఒక సముద్రంలో ఒక పడవ కానీ ఒక బోటు కానీ వెళ్తూ ఉన్నప్పుడు దానికి చిన్న కన్నం పడినా సరే అది తీరం వరకు చేరుకోవటం చాలా కష్టమైపోతూ ఉంటుంది. పెద్ద పెద్ద పాపాలు కాదు కానీ చిన్న చిన్నవే మన జీవితాల్లో అడ్డుబండగా కనబడతా ఉంటాయి. ఈ చిన్న చిన్న విషయాల గురించి ఇది చిన్నదే కదా, ఈరోజు ఏం చేశాను కదా, ఇది చిన్నదే కదా అని వదిలేయొద్దు. అదే దేవునికి మనకి ఒక అడ్డుగోడగా కనబడతా ఉంటుంది. అదే మనం పరిశుద్ధంగా ఉండకుండా మనల్ని అపవిత్రపరచడానికి, మన దేవుని దగ్గర నుంచి దూరం చేయటానికి మనకి అవకాశంగా ఉంటుంది. కాబట్టి మనము ఇదంతా వదిలిపెట్టి దేవునికి ఇష్టమైన బిడ్డలుగా పరిశుద్ధంగా ఉండేలాగున, మనందరము దేవునికి ఇష్టంగా ఉండేలాగున మన జీవితాలని నిలబెట్టుకోవాలని దేవుని పేటన మీ అందరికీ మనం చేస్తూ ఉన్నాను. చిన్న ప్రార్థన చేసుకుని వాక్యాన్ని ముగించుకుందాం. పరిశుద్ధ జీవం కలిగిన తండ్రి, జీవాధిపతి సర్వాధికారి నీకే వందనాలు ప్రభువా. ఇదిగో మీరు పరిశుద్ధంగా ఉండమంటున్నారు కాబట్టి అయ్యా మేము కూడా పరిశుద్ధంగా ఉండమని వాక్యం సెలవిస్తూ ఉంది ప్రభువా. అవును తండ్రి, మేము పరిశుద్ధంగా ఉంటే మాకు నేర్పించండి అయ్యా. మా పాపాలు మా దోషాలు ప్రభువా నీకు మాకు ఎక్కడ అడ్డుగోడగా ఉండకుండా ప్రభువా అయ్యా, మా పాపల నిమిత్తమే మా దోషముల నిమిత్తమే అయ్యా మమ్మల్ని మేము పరిశీలన చేసుకోగలటకు సహాయమును చేయండి. మమ్మల్ని మేము పరిశుద్ధపరచుకోగలటకు సహాయమును చేయమని అడుగుచు అయ్యా. మమ్మల్ని ప్రభువా మీ చేతులుగా అప్పగించుకుంటూ యేసు నామములో వేడుకొంచున్నాను పరమ తండ్రి, ఆమేన్.